너루야, 넌 오늘 일 안 도와줬지? 응? 인사나 해봐. 안녕하시오 하고. 옳지. 어이구 잘했네. 안녕하시오. 아이고, 오늘도 해가 안 나네요. 지금 새해부터 어제도 해가 없고 오늘도 해가 없고 눈 소식이 있는데 오지는 않고 있고 하늘만 흐리고 있네요. 지금은 땔감, 화목나물로 땔감을 집으로 옮기는 작업을 하고 있습니다. 여기다 또 화목난로 땔감 나무 참나무 시켰는데 아이고 시킨 지 꽤 됐는데 지금 많이 밀렸나봐요. 도착 않고 있네. 그래도 빨리 치워놔야 언제 올지 모르니까 치워놔야 돼서 지금 집으로 다 옮기고 있습니다. 날은 포근하네요. 아무래도 이렇게 날씨가 이러면 고르쇠 물이 나올 것 같네요, 느낌이. 그래서 이따가 한번 고르쇠, 요것도 고르쇠 나무인데 이따 고르쇠를 물 나오나 한번 채취해 보도록 하겠습니다. 오늘은 나무를 옮기고 있습니다. 저 집으로 옮기는 중입니다.